우린 양이의 동영상입니다. 양이가 장난감 갖고 노는 동영상인데요. 잘 놀아요. 제일 큰 고충이고요. 제발 얘네가 타서 빨리 밖으로 나가서 벌레를 놔두면 좋겠습니다. 청소하랴 강아지도 돌보려 때아닌 육아전쟁에 몸이 남아나질 않는다고 합니다. 한편 이 집안에서 온종일 육아에 시달리는 존재가 하나 더 있었는데요. 어이구 짜르다. 콩딱지로 태어난 아유 우리 레오가 아주 잘 노네. 24시간 육아 아주 민첩해졌어요. 우리 집에 온 지 지금 일주일 됐거든요. 엄청 잘 놀아요.